오늘을 위한 기도 잃어버린 것들에 애달파하지 아니하며 살아있는 것들에 연연해 하지 아니하며 살아가는 일에 탐욕하지 아니하며 나의 나됨을 버리고 오직 주님만 내 안에 살아있는 오늘이 되게 하소서 가난해도 비굴하지 아니하며 부유해도 오만하지 아니하며 모두가 나를 떠나도 외로워하지 아니하며 억울한 일을 당해도 원통해 하지 아니하며 가장 소중한 것을 상실해도 절망하지 아니하며 오늘 이렇게 주 안에서 함께 살아있음에 감사하고 격려하는 오늘 하루 되게 하소서 누더기를 걸쳐도 디오게네시처럼 당당하며 가진 것 다 잃고도 욕처럼 하나님을 찬양하며 전화를 얻고도 다윗처럼 엎드려 회개할 줄 아는 넓고 큰 폭의 인간으로 넉넉히 사랑 나누며 이웃과 더불어 오늘 하루 감사와 감격으로 살게 하소서 감사와 감격으로 살게 하소서 이 시각 세계였습니다. 이 시각 세계였습니다. 감사합니다.